ޢީދު އައީ މަރުޙަބާ ކިޔާލާ. ޢީދު މުބާރަކް އެންމެންނަށް. ވަރަށް އުފާވެރި އަދި ބާއްޖަވެރި ޢީދަކަށް އެދެން. ޢީދު މުބާރަކް. ޢީދު މުބާރަކް އެންމެންނަށް. ޢީދު މުބާރަކް. ހުރިހާ ކުދިންނަށް ވެސް ޢީދު މުބާރަކް. ބަރަކާތްތެރި ފިތުރު ޢީދުގެ ތަހުނިޔާ އަރިސްކުރަން. ޢީދު މުބާރަކް. ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. އައްސަލާމު ޢަލައިކުމް. 1441 ވަނަ އަހަރުގެ ފިތުރު ޢީދު ދުވަހުގެ ތަހުނިޔާ ތިޔަ އެންމެ ބޭފުޅުންނަށް އަރިސްކުރަން. ޢީދު މުބާރަކް. ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. ޢީދު މުބާރަކް، ޢީދު މުބާރަކް، ޢީދު މުބާރަކް، ޢީދު މުބާރަކް. ޢީދު މުބާރަކް ހުރިހާ އެންމެންނަށް. ހުރިހާ މުސްލިމް އަޚުންނާ އުޚްތުންނަށް އަޅުގަނޑުގެ ފަރާތުން ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. ރާއްޖޭގަ ތިބި އެންމެހާ ލޮބުވެތި މުސްލިމް އަޚުންނާއި އުޚްތުންނަށް ޢީދު މުބާރަކް. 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 ރާއްޖޭގަ ތިބި އެންމެހާ މުސްލިމް އަޚުންނާއި އުޚްތުންނަށް ޢީދު މުބާރަކް. އުފާވެރި ފިތުރު ޢީދުގެ ތަހުނިޔާ ހެޔޮއެދުން ސަލާމް ޓުއާގެ ފަރާތުން އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ މި ހާލަތުން ވީ އެންމެ އަވަހަކަށް މިންޖުވެ އަވަސް މުސްތަޤްބަލެއްގައި ސަލާމްގެ މި ހިތްގައިމު މާހައުލުތަކުން ތިބޭފުޅުންނާ ބައްދަލުވާނެ ކަމަށް. ސަލާމް ޓުއާއިން އަދިވެސް އެއްފަހަރު އުފާވެރި ޢީދަކަށް އެދެން. ޢީދު މުބާރަކް. މުބާރަކް، ޢީދު މުބާރަކް. މުބާރަކް، ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. ފޮނުވާ މި ޢީދުގެ ވެދުމާ ސަލާމަތް، ޝުކުރާ ސަނާޔާ މާތްވި ދުޢާއެއް. ފޮނުވާ މި ޢީދުގެ ފޮނި ތަހުނިޔާއެއް، ޝުކުރާ ސަނާޔާ މާތްވި ދުޢާއެއް. ފޮނުވާ މި ޢީދުގެ ވެދުމާ ސަލާމަތް. އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ބޭފުޅުންނަށް ޢީދު މުބާރަކް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ހުރިހާ ބޭފުޅުންނަށް ޢީދު މުބާރަކް. ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން ކުރި ހުރިހާ ހެޔޮކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ފަރާތުން ޤަބޫލު ކުރައްވާށި. މި ޢީދަކީ އަޅުގަނޑުމެން ހުރިހާ އެންމެންނަށް ވެސް ވަރަށް ބާއްޖަވެރި، އުފާވެރި ޢީދެއް ކަމުގަ ލައްވާށި. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު.